수박이 저기 있지? 아, 오늘은 너무 추워서 드디어 올 겨울 첫 번째 벽난로를 개시합니다. 따뜻하네. 아, 오늘 같은 날 감자탕 먹어야 되지 않아? 사실은? 감자탕. 감자탕 안 해도 그냥 국물만 좀 있어도 되니까. 와, 금방 훈훈해진다. 나가기가 싫어. 추우니까 안 나가고 싶어. 수미도 나가고 싶지 않지. 우리 원더 봐. 벌써 알고서 딱 왔잖아. 응? 원더야, 너 털이 왜 이러냐, 근데? 우리가 막 문질문질하고 막